హలో దానికి మీరు దానికి డిఫరెన్స్ ఉంటుందిలే వాళ్ళు గొప్ప రావాలన్నది 4 వీలు వేరు వీలు దానిలో 40 ఇవ్వను అదే దీనికి అది ఎవరో తొందరగా పడ్డా 2 పడినా బాడీ బ్యాగ్ తీసుకొని రావాలి బ్యాగ్ కూడా దీనికి 40 38 దానిలో వచ్చారు అప్పుడు యూట్యూబ్ లో బండి బాగా తినాడురా ఈ అక్కమ్మ సీఎల్ తప్పుకొచ్చిన లాక్కొని పరాడద్దు బంగారులాగా బండి నేను రమ్మంట 50 బత్తలు వేసేస్తా దాన్ని తీసుకొచ్చేత 70 అయిపోతుంది లెక్కేస్తున్నాం నువ్వేమో దాన్ని మళ్ళీ సీల్ తరిగిచ్చావు మోపు కట్టుకోకుండా అంటే ఏ మోపుకి అమ్మేది బాగా అయిపోయింది పొట్టిది ఎక్కేస్తే ఏమనుకుందా అది ఎంత అది ముడే జారిపోకుండా ముడే వచ్చినాయి అలాగే